এতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান ইন স্বয়ং বর্ণনা গইরগে দে আল্লাহ কোরআন শরীফত, ইন দুশমন অক্কলত্তু স্বীকার গইরগে। এত বড় একজন নবী আল্লায় আঁরার হাঁছে ফাটাইয়ে দে, এই নবী ইবা ফাইয়েরে আঁরা খুশি নাকি বেজার? নবী ফাইয়েরে নাখুশ হারা, ইতারা আত তুলো চাই। যারাত্তু খুশি ন লার ইতারা। এইল্লা তো কিয়াই নাই। আচ্ছা, নবী ফাইয়েরে খুশি অইয়ে দে হন হন আত তুলো চাই। আল্লাহ, ও আল্লাহ, আঁরার আতরে কবুল গরন, পরওয়ারদেগারে আলম, অনে আঁরারে চঅন ছাড়া, দরখাস্ত গরন ছাড়া, এত বড় একজন নবীর উম্মত বানাইলান, অনর নবীর মোহাব্বত আঁরার অন্তরত দান গরন, আমিন হঅ। ও আল্লাহ, ময়দানে মাহাশরত অনর নবীর হাউজে কাউসারর ফানি আঁরারে ফান গরন। ও আল্লাহ, ময়দানে মাহাশরত অনর নবীর সুপারিশে আঁরারে জন্নত নসিব গরন, আমিন হঅ। আল্লাহর পয়গম্বর দুনিয়ার মইধ্যে আগমন গরন অইতে লইয়েরে 63 বছর জিন্দেগি ফইয্যন্ত আঁরার পয়গম্বরে সব সময় শুধুমাত্র চিন্তা আছিল দে এক্কান, ইয়ান অইয়ে দে বিল্ডিং বানাইবার চিন্তা নয়, রাজনীতি গরিবার চিন্তা নয়। আঁরার নবীর চিন্তা আছিল দে এই ফথহারা উম্মত উনরে কিভাবে আল্লাহর জন্নতর মেহমান বানাইত ফারিবো। এতাল্লাই আঁরার নবী যেডে গেইয়ে এডে উম্মতর হতা ন ভুলে, যেডে গেইয়ে এডে একেবারে আরশে আজিমত গেইয়ে দে এডে ফইয্যন্ত আঁরার নবী উম্মতর হতা ন ভুলে। সুবহানাল্লাহ।